အားလုံးပဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့အေးချမ်းမြမာ YouTube Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းကျမတို့ရဲ့ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးနေပါတယ်ရှင်။ဒီနေ့မှလည်းပရိသတ်တွေအတွက်စာရေးဆရာကိုကိုလေးရဲ့မိဆုံးပရင်မဆိုတဲ့ဇာတ်လမ်းကောင်းတစ်ပုဒ်ကိုအစအဆုံးတင်ဆက်လုပ်ပေးသွားမှာပါရှင်။ဟုတ်ကဲ့တင်ဆက်မှုမစတင်ခင်ထုံးစံတိုင်းပဲ Channel ကို Like and Subscribe လုပ်ပေးပါ။ဇာတ်လမ်းအတွက်တင်နိုင်သိရှိစေနိုင်မှုပြီးနောက်မှရှိတဲ့ Notify Bell ကိုလည်းတစ်ချက်နှိပ်ထားပေးပါရှင်။ကျွန်တော်တို့ဟာကျေးဇူးရှင်ဆရာကြီးနဲ့အတူရေစုံရွာဝဲငယ်ရွယ်သောကလေးတွေကိုနွားနိုးနဲ့အသက်ဆက်ပြီးဇီဝိတာဒါနပြုလျက်ရှိကြရာအမိမေသာရေနှင်းငါဆိုပြီးအလားအမိအဖါတို့နဲ့ကင်းဝေးရရှာသောတရွာလုံးရှိရှိသမျှကလေးငယ်တို့ဟာမိခင်ရဲ့နို့စားရင်အာဟာရတို့မှကင်းဝေးရရှာသဖြင့်တအိုအိုတအာအာငိုကြွေးကြကစာလောင်မော့သိပ်ခြင်းနဲ့ဒုက္ခဝေဒနာခံစားရင်းအစာရည်စာတွေပြည့်၍တေအံမူးမူးရှိကြတဲ့အခြေအနေမှာအိုင်းအင်ပြည့်တင်းကထူထူထောင်ထောင်ဖြစ်လာကြတာကြောင့်သူတို့ရဲ့ဝေဒနာခံစားနေရတဲ့မိဘတွေကိုမိဆုံးတောင်းကြီးရှိရသောတွားရောက်ကယ်ဆယ်ရန်ရှိသေးသဖြင့်ခလေးကြီးငယ်တို့ကိုစိုင်းရိတ်ခါပြည့်စုံစွာထေတင်းထားခဲ့ပြီးတော့အတော်အတန်တိရှိနားလည်ပြီးဖြစ်တဲ့ခလေးအကြီးတွေကိုနိုးစောအရွယ်လူမမေတို့အားစောင့်ရှောက်ထိန်ထိန်ကြည့်ရှုဖို့မှာထားခဲ့ပြီးတော့ရွာတကားကိုလုံခြုံစွာပိတ်ဆို့ထားခဲ့ကောင်ဆရာကြီးအမှုရှိတဲ့ကျွန်တော်နဲ့ပခုတ်ကူသားမောင်လောင်ပြင်တလားရွာကမောင်မြင်တို့ပါရေစုံရွာရဲ့အရှိမြောက်ရုံရုံမှရှိတဲ့မိစုံတောင်ကြီးစီတို့ခရီးမကြထွက်၍လာကြပါကြောင်းအပင်ကြီးအတီးသေးညောင်အမြင်နီခရီးဝေးတောင်ဆိုတဲ့ဇကားအတိုင်းအမြင်အားဖြင့်နီးနီးကလေးပင်လိုထင်မှတ်ရတဲ့ညို့ညို့ဆိုင်ဆိုင်မိုင်းမိုင်းမောင်မောင်မတ်ဆောင်မြင်ပါတဲ့မိစုံတောင်ကြီးဟာသွားကြည့်မှများစွာမနီးလာကြောင်းသိရတယ်။ဒါပေမဲ့ကျွန်တော်တို့ထွက်လာစဉ်ကနနက်လင်းအားကြီးဝေးလီဝေးလင်းအချိန်ဖြစ်လျောင်မနေမနာကြိုးစား၍သွားခြင်းအားဖြင့်ညနေ3နာရီလောက်မှတောင်ကြီးသို့တက်မိကြတယ်။တောင်ကြီးဟာအလွန်ကြီးမားမြင့်မောင်လျက်ကြောက်ကြားရှူကြကဘာဆောက်ကြီးများနဲ့တဆာစင်လျက်အမျိုးမျိုးသောတောပန်းတောင်ပန်းတို့နဲ့တင့်တယ်စွာရှိပြီးတော့ရေတကုံစိမ့်ဆန်းကြောက်ဆက်ရေဆန်းစလုတ်တို့နဲ့ဝေဝေဆာဆာတာယာရှုံးဆို၍နေလျာမိစုံတောင်ဆို၍ကြာတိရတော်လဲယခုအမြင်က66တွေ့တွေ့တောင်ချောက်ကြီးမျိုးမဟုတ်ဘဲဆိုဆိုပြေပြေဝေဝေဆာဆာတာယာစိမ့်လန်းလျက်ရှိတာကြောင့်နာမည်ကြီးတဲ့မိစုံတောင်ကြီးပင်ဖြစ်လင့်ကစားရခင်တွေ့ခဲ့ရရင်ရေစုံမြေစုံတစ်ပင်စုံတို့လောက်မကြောက်မလန့်မိပဲရှိလေတဲ့မိစုံတောင်ဆိုတဲ့ဖြင့်တစုံတစ်ခုသောမိရဲ့အရေးအငွေ့အစအနတွေကိုပင်မတွေ့ရလေတာကြောင့်ကျွန်တော်တွေစိတ်တွင်းမှတို့လောတို့လောတွေ့တော်လျက်ရှိတယ်။နှုတ်အငိမ့်မနေနိုင်လှတဲ့လှမောင်ကကျွန်တော်အနာတို့ကပ်ပြီးတော့ဆရာလေးဘဲနဲ့ခမရဒီတောင်မှာမီးစုံရှိတယ်ဆိုပြီးမီးနဲ့တူတာဘာမှမတွေ့ရပါကလားလို့မေးသဖြင့်ကျွန်တော်ကလေအရိအကြောင်းကိုတွေးလျက်ရှိနေသူဖြစ်တာကြောင့်အေးငါလဲဒါကိုတွေးနေတာပဲကွမီးစုံရှိတယ်ဆိုလို့ဘာများတွေ့ရမလဲလို့ကြည်လာတာအခုတည်းထိဘာမှမတွေ့ရသေးဘူးကွလို့ပြန်၍ပြောရင်းနဲ့ပဲတောင်ကပန်းကိုပန်း၍ရှောက်ခဲ့ကြရမကြမီတောင်ရဲ့တစ်ဖက်သို့ခွေးမိပြန်လေတဲ့ဆရာကြီးလေရွှေကစိုက်နဲ့မနာမနေသွားလျက်ရှိလေတဲ့အရိအခိုင်မှာမောင်မြင်တဲ့ကျွန်တော်အနီးကိုတိုးလာပြီးဆရာလေကျွန်တော်လိပ်ပြာရောက်သွားတာဒီနေရာပဲဆရာလေးကြီးဟောဟိုဘကကြောက်ကြီးနဲ့ကဘာပြက်ကြီးပေါ့မိခဲတွေရေတကုံကြီးလို့ကြာနေတာကျွန်တော်ရက်နေတာကဟောဟိုဘကဘာမြင့်မြင့်ကြီးမှာပဲတဘကရေတွေပြည့်နေတယ်ကြောက်ကြီးတစ်ခုရှိတယ်အိုဒါပါလေဟောဟိုမှာမြင်ရလားဆရာလေးရဲ့ကြောက်သေးကလူတွေထွက်ပြေးရင်စီစီပြီးညှက်ထားတဲ့အပဝါကကြောက်ပြားကြီးနှစ်ခုလိုတမျိုးပြီးတမျိုးလက်ညှိုးထိုးပြီးပြားတော့ကျွန်တော်လဲမောင်မြင်ပြားတဲ့နေရာများကိုကြည့်ရှုပြီးတော့နို့ကောမိဆုံးဆိုတာတွေလည်းမရှိပါကလားမင်းရောက်ခဲ့တော့ကတော့မိတွေမှာတဝံဝံနဲ့တောက်လောင်နေတယ်ဆိုပြီးတော့မိတောင်းနဲ့မိခဲတွေဟာရေတကုံကြတယ်လို့တဝောဝောကြနေတယ်ဆိုအခုတော့မင်းနဲ့တူတာဆိုလို့ဘာတစ်ခုမှမတွေ့ရပါလားလို့ပြောပြီးကြောင်းနဲ့ကဘာကြီးတွေကိုကြည့်မိအောင်အဲ့ဒီတောင်ကြီးတစ်ဖက်အပိုင်းမှာရခင်တစ်ဖက်ကကဲတော့စိမ့်စိမ့်ဆူဆူမရှိပဲ၆ကက်ကက်မွဲတေတေရေနံကျောင်းရေနံချက်အရက်မှရှိတဲ့ထုံးကြောက်တောင်များကဲတော့ရှိရာကိုတွေ့ရတယ်ဆရာကြီးမှလည်းကဘာအနီးကကြောက်တုံးကြီးတစ်ခုအနီးမှာ
ခေတ္တရှင်းနာပြီးတော့မောင်မြင်အားလကောင်းရောက်ခဲ့တဲ့နေရာတွေကိုစုံစမ်းတော့ထိုနေရာများပင်ဖြစ်ကြောင်းဒါပေမဲ့မိတော်မီလီယံများနဲ့ဒုက္ခဝေဒနာခံစားနေရသူတွေကိုတော့မတွေ့မမြင်ကြတော့ကြောင်းပြောတာကြောင့်ဆရာကြီးလည်းကောင်းငင်ကကြောက်ကြီးနောက်ဖက်မှာရှိတဲ့တောင်ထိပ်ကလေးတစ်ခုကိုကြည့်ပြီး အရင်နောက်ဆရာကြီးလည်းအရင်နေရာမှာပဲစခန်းချကြဆိုနေမဝင်ခင်မိဆုံးကိုမြင်အောင်မဟုတ်သေးဘူးလို့အမိန့်ရှိတော့ကျွန်တော်တို့လည်းဆရာကြီးအနီးမှာပဲငင်းဝတ်စွာနဲ့ထိုင်နေကြရတယ်ကျွန်တော်တို့ရှေ့တဲတဲ့ရှိကြောက်ကြီးမှများစွာနတ်ကျယ်လျက်တဖက်မှာကြောက်ပြားကြီးနှစ်ခုနဲ့မစိတ်တဆိတ်ပိတ်ထားရင်အပေါင့်ငယ်တစ်ခုရှိပြီးတဖက်မှာကရခင်ဆရာကြီးစိုက်ကြည့်လိုက်တဲ့တောင်ထွက်ကလေးမှ ဟုတ်တဲ့တဲ့ကြောက်တွင်းအထင်ဖြူသောကြောင်းနိုင်ရင်ကြည်တစ်ခုကိုတွေ့ရရင်ကြောက်ကြီးရဲ့ဘေးတစ်ဖက်တစ်ချက်တွန်းလိုက်ကမတ်စောက်သောကဘာဟုပင်ဆိုရတော်လေကြောက်သားအတိုင်းမနေပဲအပေါ်မှာတက်ပင်ချုံရွယ်ကလေးတွေဖုံးလွှမ်းပေါက်ရောက်လျက်ရှိတဲ့ကျွန်တော်လေဘာမှမရှိတဲ့ကြောက်ကြီးကိုငေးကြီးကမောင်မြင်ပြောသောစကားနဲ့မင်းအမျိုးမျိုးထင်မြင်တွေ့တော်လျက်ရှိလေတဲ့လှောင်မောင်မှလည်း
ตัวเองในมินจีตีเลยแต่จะแต่ซาอันนั้นพัดตองสวยตัวในเส้นนี่เลยจีดังเงาแต่เสียตันโดเลยซูซูยันยันไอ้ดันแต่จ่ายจันโอโรยาวเดนี่ยัยเสียเตเดมาอาสัวมีเกมิลี่ยันดูจ่ายเจ้าจีสีบีโรอะไรเจ้าเนี่ยเจ้าไหนยันจีรุ่งช่างเลี้ยสีเดอช้าเจ้าจีรักคู่มาโรอ๋อเดียยิ่งยันจีเลนโดเสียเอเชนโดเนี่ยพี่เสียงเลี้ยสีรักก็ตุยอาลียังอาสัวจีงเงาตัวอันน่ะอาช่วงเงาตัวก็ทุยสมาร์ชีเร่ติงเงี้ยจะบุ๋มว่างเงี้ยรู้กู ก็อยู่ซาตองในจารุเหมือนสิ่งทุกอาการมาในมินจีเล่อนาคตเราทำมาแต่ฉันติดอยู่ในเรื่องอายุงาจีเล่นเส้นส่วนในเด็กต้องจีฮาเล่อาจารย์ไม่มาตรีเสียพิลาบีอัลล่าจะน้อยเสียเทมามาตัวมาตั้งฉันตั้งแต่ช่วงตอนจบพิลาตลอดสิ่งเล่นจีเล่นตัวต้องนั่งจีตะคุโลมิวมองในตั้งอ่ะไม่ใช่มาเล่นพิลาเลยบีในวันนั้นจะเป็นยังไงมีสองต้องจีจะมาพยายามต่ออาจจะอยากรู้ก็ตัวอารมณ์ยังไง ลักษณะรูปเป็นเพี้ยแค่ลีรอดีเด็กกันเสียใจมาสิเด้เจ้าจีอาจจะมาเลยนี่อยู่แต่ในโลโล่เกี่ยวกับยูบาอดันในโลโล่จะน่ารู้ยังน่าเรียมาแต่ตั้งแต่จ้าอย่างเลยสีลาบีมองมีกาเนื้อลมเนื้อสันในผิวกันหอเสียบาดันในเลยจ้าบีมาหูลาโลอันน่ามาจะดูรูปย้อยในเลยเดลามองดีกาต้องจีมาอันนี้ไงทุจริตอะไรกันมีอันโนโน่เนี่ยโยกุสังสารเลยสีเด้ อะไรอะไรมาเสียจีเลสเอโก้พูดงาเทวาสกุมยังคุ้นเสียกูชูบีจะน้อยมีสิ่งกูเสียจีกูรันกุ้งเป็นปีรอจะน้อยเล่ามาหมองยังนู้กูไปยี่ชีด้วยเล็บมาสวยปีกางาอีจะเป็นยาอะเป็นยาจังมาพูดกันตัวเช่นอายาก็จุยเป็นยาเจ้าอย่างอ่างเงี้ยตัวเสกมาพี่ป้าจันเองอีไปยี่ชีไปยี่จูรูแต่กูอ่านนี่เต็มจัง อารเวโรอามีที่สงเตสีมีเบาสาเรนานาบาวาเชื่อใครไปรู้รวมยามันยิ่งเป็นมันในสนัยจังเช่นให้มีอาตุยาละตันต่ออายุเกษารุไนเสียกังจะเป็นปีปีเช่นที่จีจวาชิจ้าสิลูมาจากอเมงสีทาลีเดจะนอนในตะกวาจะเป็นไงในยาวตัวเลยเสียจีเอเมงจังอาจจะลาจ้าปีเชื่อพูนัยนี่ตัวทูจ้าสัญญาต่อจะมาเผยโรก็ตุยาสีกามูมิวมองยาเจ้าเสมาท้าหูเชื่อว่าสงสา สองสามยี่ลิ้นอยู่ในจานเลยตัดดิ้งนอกจากน้ำยาจาร์นี่ลุงยันดอนี่ลงจีเลยอันนั้นเป็นตังกงตัวลงจีช่วงเวลาตอนนี้ด้วยทุกอันดีตังจีตะคุลงหาตัวเล็กตะเกตัวแต่ฮีฮีมีกางั้นเลยเล่าตลอดตัวข้าลาบีแต่ชิวชิวแต่ช้าช้าอันนั้นจีรีทับปอลาบีตังเซียนตังวันตังกบันอันดีดีมั้งมีก็ลงจีรีจะอู่อู่ ปอทว่าลาจาราโกตุยมียาริเสียจีเล่กบันอัตมาทายบีแต่พัชชีตังทอกลีโกตากิยูพิวยจีชูนิราโกตุยาลูจันโอเลเสียจีจียาตังทอกลีสีโตจีมีรองอะไรตังทอกลีมาอาชานิยามยาเถ้าตาลงทุกเกศว่าแต่พยาบยาตัวมีโกลงจีดุยยามยาสว่าปั้นทวันีบีตังทอกลีอะไรเตเรมาก็เอจีเสียจีเน่จะขอตะเกตุตังนัชชาปุจีกว่าจีเชลาราโกตุยาริเอค่ะจันโอเล
น้ำมันเนี่ยมันมีด้วยทุกตอนทุกเรื่องทุกสัญญาเราชาติแค่ไหนเองอาจจะอยากเรียกอันอาอันเต็มจิตเต็มกาจีนีจ้าลีเองเสียใจเลยจะน้องก็เลยจีบีรอไก่งานอะไรก็เกลี้ยเอ๋อทุกตอนทุกตีตีจ้าจ้าจีนีสังไม่รู้ทุกสัญญาเรื่องมีอะไรไม่รู้อเมริกาจะน้องเลยเอริทุกตอนทุกเรื่องสู้สู้ใส่ใส่จีวีเนี่ยมีเอง ตอนทุกเรื่องมาปุ๊บจีขวาจีเล่าเนี่ยมามาจะมีขวาตัวบีน่าอดุยมาแต่ส่งเดียวต่อลุยแต่ด้านตะคุทว่าปอลาบีเจ้าเทิดงูจีนี่รักก็จุยอะไรแต่พันเอริแต่ด้านหาก้องเก่งงูมอจีเบียนน้องจะน้องมามาจงจะบูทุกเกษรอันอ่อต่อใส่จุยเพื่อสาวสาวเพื่อปอลาเกเรอเป้จังจังหูมือกาทุกเรื่องมาตามันลู่ดามยูมาเฮาเพย ลงเกตอเซเนปีโซเน่ก็มาอีไม่มาเปลี่ยนเลยแต่ยาวเย่แต่แทนเชลียงอายุเนี่ยอชอมาพี่เอเซียมาชีอ่างทุลาดูตะอุบเชติอาลีอซังก็หันเว็บยาวพยายามดาวโชว์ลงประมาณเพียเพียเจเลลาดอโกเดียแต่แทนลุเชลียดอสังเกตารุเน่วิซาเอาเชเลมอมันทาวิอลาทูจาลาปาชูมาว่าอ่างชูบาลักนาโกสังเวนเนกเน่โออจินลาปาดอไม่มาเง่อเปอัตว จะมาเผยการต่ออีโดนเนียนจังมีส่งตังจีมาอพอมันนี้ตะโกรีนิชาบิตันนี้เตี๋ยลักษณะจันเอโดกาชาวาต่ออพยโดมาเก่งเสียงปีนุ่ยเต็มวิลาวาเลียเตจ้าตาเยโดโคอังยาวนามยังใจมามาไทยมาแดนนี่จิงกามาเต็มเลียวีน้ำพุยตีฮา ปลิญญาลีพิจารณาซาช่วยยามยานีข้าจะหอยยังไม่ให้ตีไปดูกูคืออยู่ปัจจัยไทยตัวกลีบเชื่อใจดีลูกจะน้อยใส่เทมาเชื่อโยมยืนยันวีนี่ไม่ยอมรักกาลาบายเย็นเจดีอะไรไม่มาอยู่เย่เอาไว้เส้นดูกามีเจ้ามีเลียมยาเกิดตัวเต้าป่าไทยเวนเลยอะไอ้ยาวเจนใช้วีนี่เลยเด้ประจงสิยา แต่จงทำไมอันนี้ก็เลี้ยดีละก็เปล่าเส้นเกิดตัวผิววันต่อเองยี่ดีละก็มีจีมีเกิดเกิดตัวเสียหนี้ต่อสีปวารีปูส่งจีรีเว็บยานี่ดีประมาณแต่พี่ต้องวิ่งอาจจะยังเสียหนี้เลยนับภาษาของสีปวารุดีละก็อาจจะไม่มาอยู่เย่ชูบายองก็ปูโมเต็นเดียงเชลีพันสิวิทาตะเกิดตัวสีละก็จะมีอย่างไรจัง อะไรไม่มาพิวฮะอะไรขนาดมาเบ้เจ้าเท้างูจีบยันเองอะไรน่ะมีมีน่ากูเล็บีรอแต่จงเดียวก็ขอลายาอะไรเดียวจีมาลารีอาศัยพิวพิวเน่ปลุกจีเชียวเจ้าเดียวปอลาบีรอแต่ไม่มาเอะไม่งูน่าแกมูแต่พะเลี้ยวสีจางอ่ะไทยจ้าลีรอไม่มาพิวเลยเอาไว้ตัวแลมยอกาแต่พะละเขาตีเลยบยันเอง เอริมาเลยกางเกงตะคุลงเลนูรีตะพิวพิวเปลี่ยนลาดลูทูทูโดอายุเจ้านานาบาวะกรรมฐานการดีฮะเอาไว้เนจีรีชงกาตะพิวพิวตะเผาเผาเปลี่ยนไว้ใจเอาลาจ้าปีรอชักเข็มไม่มาอยู่อันนี้มาชูตีจูนุ่งจอดไทยจ้ารักก็จุยอารมณ์จะน้องมาเอริไม่มาอยู่ฮะทูทูโดนานาบาวะรูอปอรีอัตโตมีบาวะทว่าจังตีชียารี อันนี้เราไม่มาอยู่เลยปลุกจีด้วยก็เจ้าเทโก้แล้วยุ่งยุ่งบีแต่ส่งตะคุ่งสีไข่หนอชักขี้จีมาทว่าใจเน่ปลุกจีด้วยฮะตุลุชิมาชีเดเจ้าจีเดตัวลอกันเน่ลอกันเน่คงจะตัวจ้าบีร้องเจ้านายยังจีมาเท่าทารีเจ้าพยาจีตะคุ่งก็อาจีอินจีเน่ต้องเผยจ้าร้องเจ้าพยาจีด้วยชาตัวบีอัดด้วยงาคือเบาจีปอลารีปลุกดูเลยคือเบาเน่เว้นตัวบีร้องยาพยาลาเร่เจ้าจ้าไม่มารู้ก็ตัดที่ ดันยิ้มสวยถูกคอลาจ้ายาเก็บบาชูบานิสูญญาสวัสดิ์อัตันดูฮะกางเกงอุ้งเส้นจะลากเอาเนยปลุกจีด้วยเลยยาสวัสดิ์อสูบาสวัสดิ์ยาดารีก็ต้องทบปกคาจ้าตัวนี้ตัวน่าเอาจีก็ตัวนี้ไปตะเกตัวตัวนี้ไหลปีรอชักเหงาคู่รักจีก็เลยเพียงเล่ไปท้าไล่จ้าปีรอเจ้าหน้าขามอตัวปอบ้าสวัสดิ์คงยึดจักขาไม่มาผิวอันนี้มาโยตีจวนหัวสวัสดิ์ไทยจ้าเปียเนยไม่มาผิวเลยเจ้าตัวงาลือด้วยก็ ดอตาอเมียขัดทันสวนเอข้ากูส่งเท่าปีแต่เชื่อจีบีร้องและนับพะกูกางเกงตัวสั้นจังกาแต่ส่งเดียบเจ้าสุเลยะมีมีและนับพะเนปัสสาวะมีลงตะลงอ่านชากาแต่พะกางเกงตัวเปลี่ยนยาวไหลดอมีลงจีหาอัดอมยิ่งสวัสดิ์ตัวปีแทนจะพยาเหล่ามังเท่งกันเนปอกวยวีมีเกมีเจ้าเซ็งเซ็งวาวาพยาพยังช่วยช่วยรีบแจ้งเจ้าพยาคันเนจ้าลากาเจ้าเท่ากับเท่าข้าเตโดเย่กูบอกตัวมวยวาปี เต้เต้แม่แม่จีมีเกลือจ้าตัวยังเจ้าอัดเรียมฮะเกี่ยวบาชูบาเนี่ยเงี้ยแต่ป้าเอาเอาจ้าเรียแต่รีฮะแต่ยังเนี่ยปอยวิลาจ้าลีดิ
အဲဒီလိုနဲ့အဝနာမှာကြောက်ပြားကြီးရဲ့ဖိညက်ခြင်းနဲ့ဦးအသေးပေါထွက်တေဆုံးသူတွေကိုအဝင်းနဲ့ချုံထားတဲ့ကမ္မထံတစ်စီကောင်တို့ဟာခွေးတေကောင်လရဆွဲတယ်လို့ဦးအသေးတွေကိုတူထန်ကပျော်ရွှင်စွာဆွဲယူစားတောက်လျက်ရှိကြပြီးတဖန်လေး၎င်းတို့စားတောက်ပြီးစီ၍ဖေရှားလိုက်တဲ့အလောင်းကောင်တွေကိုဘလူးကြီးတို့ဟာလာရောက်ခါတဖက်ရှိရှိပြေတော့ကြောက်တဲ့သူပြစ်ချကြလိမ့်တယ်။ အဲဒီလိုပြက်ခံရတဲ့အလောင်းတွေလေရွှေတဲကိုရောက်တော့မကြခင်အသက်ဝင်လာကရွှေတဲမှာရက်ကန်ကူးသွားကြပြန်တယ်။အဲဒီလိုကူးရက်နေစဲလေရွှေတဲမှာကိုယ့်ရုပ်ကာယတိုးနေရတဲ့ရေနကားလိုအကောင်ကြီးတွေဟာဘွားကနေပေါ်လာကစားမြူရန်လိုက်လာကြသဖြင့်အဆိုပါလူတစုလေအသက်ကိုလူ၍ကူးပြေးပြီးတော့နောက်ဆုံးမှာကြောက်နံရံကိုတွေ့တက်ခြင်းနဲ့ကဘာထိတ်တို့ရောက်လာကြရှာတော့ရခင်ဘလူးကြီးတို့ဟာ မီးပွားမီးပန်းနဲ့ပြည့်တော်မူလာကြောက်တွင်သို့တုံးချပြန်၍ဒုက္ခဝေဒနာကိုအပြံပြံအလာလာခံစား၍နေရရှာတာကိုတွေးမြင်ရရာကျွန်တော်မှမကြည်ဝမရှုဝဦးအသေးတွေတုံ၍တုံ၍သွားမိလေတော်တယ်မိမ့်မပြောလေမီးပန်းမီးတောက်တို့ကိုရွှေကားထက်တိုး၍ပြင်းမြောက်လေရာကြောက်တစ်ခုလုံးမီးကြီးစုတို့နဲ့ပြင်းနှက်၍နေသည့်တိုင်အောင် အယံမနာပဲတဲကြီးမဲကြီးနိုင်ထက်စီနဲ့နှိုက်ဆက်ကလေးပြုတ်လျက်ရှိတော်လေခံစားရသူဝေဒနာရှင်တို့ကတိလင်တောင်အော်ဟစ်ကြတိုင်းမိမ့်မပြိုမအားရဝမ်းသာလက်ခုတ်လက်ဝါးတီးကရှီမောလျက်ရှိပြီးတော့ကျွန်တော်မှအဲ့ဒီမိမရဲ့ရုပ်ရည်နဲ့မလိုက်အောင်ရက်ဆက်ချင်းအတွက်အလွန်တရာပင်ဆက်ဆုပ်ရွှန်ရှာမိတဲ့ မိမပြိုလေအဲ့ဒီလိုမီးပေါမီးပန်မီးကိုမီလီယံတို့နဲ့အမျိုးမျိုးပြစ်ဖောက်နှိပ်စက်ရမှာအားမရသေးပြီအလားမိမိရက်နေရာကြောက်ဆုံးကိုဖနောင်းနဲ့သုံးချက်မြောက်စောင့်လိုက်ပြန်တော့ကြောက်နံရံထိတ်မှာအပေါကြီးတစ်ခုပေါ်လာပြီးအဲ့ဒီအပေါထဲမှာမြောင်များစွာသောမီးကြီးမီးကဲနဲ့မီးတောက်မီလီယံတို့ဟာရေတကုန်ကျပြီအလားတဝိုးဝိုးတရှင်းရှင်းမီကကြောက်သေးသူတရှင်တဲ့စီစင်းလာပြီးလူစုသေးသူဖုံးကွယ်လွှမ်းမှုလ
ในเรื่องนี้ลีเดอร์ลูดูข้าแต่ยี่สองยอดดาวรู้มีจีซูมีดาวมีเลียนดูอัตรีมาปูพี่เนี่ยทางก็มาแค่ไหนลูให้อบพี่ล้อนในตัวนี้มีเลียนมีเยอะตัวนี้เชื่อป้าพันอยู่จริงแค่ยาลูเตยตัวเตยเนี่ยอัตรีทวีอเมียวเมียวเงยเอามาดูข้าแค่ในยาลีเงยตาลูอัลลาแต่น้าเสียก้าวเนี่ยลูอับปางดูโก้เสียจีเนี่ยจะก้าจะนอนรู้ดูดีฮะล้อมส่งอากงอเซนด้วยมีใจยาลูเสียจีฮะ เนี่ยตาเดียอัตุปามยาเลยสิเลยเดจโนโรโกเลเนี่ยตาเดียก็ปามยาเนจาวอเมชิโรเนี่ยสิเชมาปูพิษะดูข้าแค่เนียชารีตระวารุโกเนี่ยตาเยจันเนสอบพยัญชนะเนียรอบีเดเอดีนาวเจสุเชนเซียจิเลนกกาดส่งเดียโกยุสุปีโดชักเคมียาเนมีดาวมิเลียนริโกลาวานเนตามีไลโดเชมพิษะเนเจ้าเทโกจ้าเซนเนเดมีจีมิเลียนริฮะโชเดียตานาเยตันตัวเลเด จะพันเสียจีเลยเจ้าเทโกลาวานเนตามีไลเปียยาดูข้าเดตระวารีโกอาเชียนเพียงส่วนเนี่ยพันอยู่ลำใหญ่เนี่ยเด้เจ้าตัวเองเสียมีดาวมิเลียนดูมาชี้เส้นยี่ชั้นดูเนี่ยปัจจัยไล่บีอัลลาโชเดียเนี่ยเอตัวลีโดดูข้าเดตระวารูมาปูพิ้นดาวมีเบมาอัตโตอติงกะลีชั้นตากุยยาตัวชาจารีตาเบเมจโนโรเนี่ยยันเชียนเซียนเพื่อเดต้องเทชีไม่มาพิวฮา มีมีหลอดมีจีมีเลียนโดโชเดียเจ้าจันยังอีตัวเรือจวบปัทมาโดอาอดลูชินีปีนามาจโนโรเซียจีกาตาซีทาจังติชิยาเรคามีมีอัลโลโกวิญญาณสวาพยามีลาโลโชเดียดอดาเดียจีดุยลามูลาบิดงจโนโรอาเซนเซนวาวาจีไซจีบีนิโกเชเนตงเจสาวนายัง ชักเห็นตัวอะไรบาลูจีด้วยเนี่ยแต่สิ่งที่อับปางดูแล้วก็ยังน่ามาปล่อยใจไม่มาเปลี่ยนเลยอะไรบาลูเนี่ยน่าหน้าบาวารู้กูจโนรู้เสียก็ยอมใจไปในสัตว์ที่เชื่อใจงาเสียลอยไปดอบาลูเนี่ยน่าหน้าบาวาปางดูเลยเจ้าก็ว่าจีก็รักเจ้าก็จโนรู้เสียก็ลายเอาไว้เอาเท่านั้นจ้าไปแต่ใครพันอยู่อันตัวงาอาเท่าจ้าชาลีเลยทำไปไม่เสียจีไปทารีอาก็เอาเกลือเยอะส่วนจ้า นั่นตลอดแค่ยาต่อไปอุปถัมภ์มันยิ่งมาด้วยเวชีอมยามกาดอดาเตียจีเน่ชาวลาเร่ไปรู้ได้เสียรู้ไปเลยเสียจีเอ๋เสียใจเน่จะนอนก็ไม่จะขนาดรวยวิใหญ่เช่นวิจารแต่ก็พิจารก็สัจจวัลลาอภิเดชล้วนเสียนทวีจ้ากงดีพิจารจ้าน่าสมมาจะนอนรู้อันนี้มาแต่ก็จะมีมีมาชี้จ้ารู้เวชีเร่ชาวด้วยงาดูข้าเตยดูเลยจะนอนรู้ก็อากูจีเน่มีอาจีปีรองแกนายยิ่งแกรอมูจ้าวะแกรอมูจ้าวะ
ที่มีสองเป็นยังมาฮะนี่ชีตมียาไม่ต้องน่ามันยาตาในเส้นนี้บารีอันนี้ลูกตัวเองตัวเองว่าว่าให้เอาเปลือกสูเลยชีจารีมีสองเป็นยังมาสุดทุ่มไม่มาเปลือยโดนตาจีลารีเป็นยังมาตัดสูลูงานยูดอมมาหน้าตะกงทุนีดูเชลูเลยอ่ะคุลูแต่สองเดียวยังน่าเชื่อไปเป็นตาสีเจงอ๋ออันนี้มาแค่ลู ทั่วทั่วทั้งด้านมานาเดียรู้ฮะแต่อาการปอบเบาล่าจ้ารอเช็คเห็นนี่อะไรชาวตีลงคันสีมีลงจีริโก้ตลอดไปตลอดภาษาเทม่าอันทุกข์จะนอนดูเสียดีเสียดูเพียบเปล่าเลยเด้จะนอนดูมาอาซาปัทมาการอมีลงจีโตเชโกชาวลายเป่ากวีมีจีเกโรอุกังทัดตัวจ้าลีมีล้อลุดด้วยเจ้าอย่างมีดอเลยชาวนาตมียามีลงดูฮะเสียดีอสวรรค์เนี่ยกังเกมาทัดเช้ากวีมีจีเกโรอสัง ไม่ใช่ตัวปั้มเพื่อนมาตามเช็คกองบีรอจะนอนดูเหยื่ออุกังทัดตัวตาตาสว่างมือยาชาลากจะยังเลยล่ามองในมองมีดูการอู้สาวตัวเจ้าอย่างเจนเองก็อยู่ในเกจ้าตัวเลยอคูดอไปสกอตแลนด์สกายจีอาตัวลูลูพิอชิงกาแล้วเขาเล่าว่าตีวีกางจีเป็นเจนจุดจอดเจนมือดูก็พิมพ์มือเลยชีจารีดอเลยมีสองเป็นยังมาเลยมีมีตะโกมาสู้ชาเรียบีแต่มีอุดมีเป็นเพื่อตัวราจามาแค่ไม่ยันนายเอาตัวตาพลวนเลยชี จีเร่มูลามีอารีลาบ้าเห็นจีเร่เอเซงกันเลยมีฮะเบแต่พี่ๆกูเปล่าค่ะก็วิ่งเป้าอยู่ลาลีเร่มีเจ้ามีลองดูก็เลยเอเซมาเปลี่ยนชีกาเถอะยามยามสาวปมมือหยุดลาลีเร่ลอดได้เลยเสียใจเอ็นนี่มามวยใจเต็มใจชนะชีเร่บ้าบูบ้าเงาบ้าเออบ้ามวยหนุ่มเชยวีตากองตะเพียงมีสองเป็นยามามาพี่เราตั้งยาอาจูมาใส่เพย์หมอให้เป็นมาเชยกันละบ้านใจวีตอนนี้รอเร่ อะไรลูกเนี่ยเลยตอนที่เด็กก็วิ่งอยู่เพื่อเด็กใจใส่อาเมียที่เว่ยมีจีมีลงดูกูตาจังวิ่งหลบยันเองอ่ะคุณจะเจอเนาะเสียใจอ่ะมีจังเป็นยังไงมาหน้ากูช้าอันตัวงาเสียหลานเนี่ยมีลงดูกูแล้วเนี่ยกาวิตาไล่เลี้ยเมย์มีจังเป็นยังไงเสียดูแต่เพียงตัวปีตัวเย่อุกังเตเต้มาป้ากูเอกาเส้นเส้นนี่นี่สวยสวยว่าว่าพยายามต่อมีบ้ามีเกลือกู ตอนชาวบีตะเกตุสีเดียพีมีจังเป็นยังมามาตัวทุกคนในเสียงหล่อต่อมีมีเย็บมีลงตัวกับพีมีมีก็พยายามยืดเท้าข้างพีเดียพีหัวพีตีล้อปูลองเจียมพีอ๋อเห็นนี่ตัวเลยเสียเลยเจ้าเท่ากับเท้าข้าเดือดเลยมีจังเป็นยังมาเย็บเช็ดถุยกับนี่อารมณ์มีมีรู้กับในเสียงตัวเช็ดตาจ้าอันยูจีจีเน่วันเมียววันตาวีมันยี่ในอังสีจ้ากาเก้ามาเวียจ้าตัวในเสียงเนี่ยตัวยงมา อคุมาเวเลปีโรเรลูละกังก้าวมาเวโจโตอัตนามาเพชเชสเตเมมาอคุมาในตัวปอโรเรสูปีโรละกังตองตองเอออาสุญญ์ยันซอเฮอจุ้ยโจเลียชิจารีมีจงเปียมามาโตตาเลทเชลิเชเปียมานวันเนติโรกาตเพมิมิโลตัมยาเลอจีนีเปียยาตเพมาแค่ไม่ยันในอังเพคาอัลยันจีซอโตมีเจ้าจีริโกมิมิเปียยาอสวนเอพิบอลาเซปีโร กังเกตุอันแรกแต่ยานในยามกาแต่สี่ปีรองเซนามังเกตุตัววิววิตยานยาก้อยไว้ขาเส้นปีรอจะเขียนนี้ใจเสียจีเนจโนรุอปาตุพันยูยันชาวลาลียาเสียจีเลชินิดูละวากาตามยันไลเดคนามาอสุบามีเท้าจีริฮะมีจงเปียมาเสียตุเลวิไลลีเด ไปยังมาเลยเจ้าอย่างเจนจีเต็มจีเจนทันสวาให้อะไรแบบพี่บีลีเด้มีเจ้ามีเลี้ยงจีด้วยเลยเลี้ยงยันล่าตัวอ่ะเขาเนี่ยไรเด้มีเจ้าไปยังมามานกูก็เลยอัดเอาไปมันในบีพิจารณาจังช่วยตัวพี่มาจะไหนไหมมาจากคณะคุยวิเลลีเด้เจ้าเท่ากันลูดีเลยวันตาอายาให้อ่ะจีจ่อใจเชื่อเข็นทัวร์ดูดูเท่าข้ายาวเสียงกันเราไม่ต้องไปยังมากันในแต่ตัวจ้าสวาชีโมนี่ตัวลู อคุเลไปยังมาอดีตเขาเขายาวดีอาคาแล้วก็โนบยาเลวันยาวนี้จาระกูลองจ่อแข่งยาคลาลีรอเลยมาชีตะพีแล้วตีจีโซคาอันใจขาพีแต่เช้ามีสองทูบีมีเราจีกันนี่เราเยนาจังท่าวิพียาเปลี่ยนเลยเอริโลเน่มีสองไปยังมาเน่มีเราจีดูฮะตั้งเส้นตั้งวันตั้งกระเป๋าดูมา กุ้ยกับไว้ขับพี่ตู่พี่ไล่ตู่ไล่เน่น้องสองหมามีสองไปยังมามาพี่ลอยเย่เสียจีอันนี้ก็ยาวเคเร่ง
เสียใจเลยแต่น้าแกอยู่หน้าตาตอมยันหน้าท่านเองเฮ้ยตั้งเงี้ยมาอีไม่มาหน้าออกมาชาเทวุลาโลเมกาอาจารย์ชิวไล่ตองมีจังเป็นเงี้ยมาเลยน้าก็มีเจ้าจีนี่ก็ลาวิพิจารณาจังอายก็แข็งเป็นมาลาวิพิจารณาจังถ้าเจ้ามาหน้าที่หูโตแต่ก็อลังโอเลช่ากาเสียใจเชื่อส่งเอาอุไข่ปิงอาจารย์ปีมาฉันต้องเป็นปีรองมือว่าเสียใจเองเสียใจอาจารย์ก็เลยมาตีลูกาจัง ฉันดูเรื่องอันนี้ง่ายดีๆเพียงแค่สิบปีมาว่าว่าจีก็เลยจะเชนีใครมาเสียใจน่าเชื่อใจจ้ะอันนี้ทว่าพี่พี่มามีจริงเชื่อปารีฉันตาปีรอมือว่าเสียใจเองอันมาลีมีเราดูเลยนี่ละว่าบีเกี่ยวมือว่าลูกพี่ก้าจู่ๆป้าอังโอเลยเจ้าสุเชนเสียใจเลยมีเราก็เองยังเสียเลยอะ มีจงเป็นยังมากูแต่ตายยังเสียบีรอเอเอตั้งยังมาไม่ยังตะโกนมาตีเสียบาบูแต่เราไม่รู้ว่าเนื้อเรื่องมันชีโตเลยเป็นยังมามาใช้ขาใช้ขางูเลี้ยเป็นชีวิตเองตั้งยังมาเย่ไม่มาเป็นอุบายไม่ชีรอบากะลาป้าพิวเม่แต่ก็เล่าต่างงูเนี่ยแต่เลือดถ้าไม่เป็นยังเป็นยังมากางูยากามอบีจะมาอันนี้ง่ายเส้นลง สีปูลาเรียบเชียงยาริโก้ใส่ใจจ้าอัตโนมัติยาเรียอัตวัดจ้าฉันดูเรื่องอายาออกมาและสามเชียงยาดีเวในเมื่อถูกปูลาเรียจ้าวันนี้เป็นแบบเชียงลงลูกบาสียาจีเยลูงูตันจีเนียบยาเรียค่ะจะนอนเล่นมันไม่เวมันนี่นายน่าจ้าขมย้าโชกาโรเงี้ยเงี้ยชีวาเทกะลาอันนี้ง่ายจ้าเอาที่เชียงยาริสีปูยาเรียสุโรอักคือขมย้าอัตตาเปล่าชีนี่ลูเลลูเท่าอยู่มีไรเดอะค่ะ มีจงเป็นยังมาเลยจะนอนกูเลยจีกันอเมจีอาตาคนนั้นเสียชีวาบีมาเย่มองดูว่าเงี้ยเงี้ยก็เลยเทียร่ากันรอเมย์ยิบเย็นยานเลยล้านเอเยพันที่ท้าลูบาลูพี่เลยเสียใจเลยเจ้าเทกันลูรีก็จีบีที่เจ้าเทกันลูรีก็ป้าพี่โลดเล่าเงี้ยเป็นในสัตย์ทายาตเลยแต่ระหว่างที่พัดตาโก้แต่น้าเจน่าใจไม่ใช่เลยทุกค่ะมิมิโก้เลยจะมาทุกค่ะแต่น้าเจน่าใจช่วยมีมาหอบผู้สุราด้วยมีเยล่ะ โฮมาจีซันลูจีลุงเอลุยลูลากาซาบีอพโอจีอเมจิมยามะเจ้าเอาดูเขาวิ่งหน้าแค่นี้ยาชารีเปล่าตานาเสียกังเดเลยแม่มาเรียสียาจีเอตัวเบเดจะมามาตัวโดดด้วยในสไลโลที่มียามะการีปารีเดวามียาปูโกเต้าจ้าลาอาคันซายาเก็บผู้วารีที่ฮาริโกมาเจนายลงลูเชนยูทาบี อคูกเลซาเชนีราวาเสียใจเปล่าจีเจเดยันยูสุราพิอซามาองลีเสียรู้เย็ดบอกการอช่างโอยันเจมาตรงลีเนสุเรเซมิโอทายกังเลเมลูเทนาเวเงยเวดูตัวสุรงสุโรเลมาเซนเจนายมุปอเสียใจเอปีรอปีมาตนาเนสัสไซเดคิลิตามิสุโรตาปีสุราปะ แกจะมาเทียบเปียดด้วยกูเลยเปียบเปียบว่าไหมตัวนี้จะมาประตูอาซาเดนสุเรสุราเส้นเส้นจีบาร์จะมาอัตนาเสียเอเยลเราดองาจะมาในคลีเจนภาวะมีดามยานี่เลยชีซาฮาก็ช่วยพันเอกาลาเปียจีเดมาที่เอเยทวีลายาลีอาจารย์เลยที่รู้ว่าเสียจีเอจะมามีบ้านสวยมีรวยเนก็ช่วยพันเอมีบ้านสวยมีรวยฮะ มีอะไรก็อดวยสักคำยาบีแต่ยาดุยพัดดุยบ้างดีรอหน้าอุณหภูมิฉันดูเรื่องลูกพี่นี่ลูกจะมาเนี่ยก็ช่วยพะชิ้นงานชิดใจนี่ด่าเป็นประการมาตบมาดูรอช่วยยังไล่แต่จะมาพี่ลูกอยู่บ่อย่างเอ็มตันแค่นี้จ้าวารีแต่ยังเนี่ยแต่ยังกันเลยเอ็มตันสวยละชิดจวนปีนี้จ้ารออาจจะใส่ดอกขายยาวจ้าราวีอะไรลูกเนี่ยยังเชื่อช่วยบีจะมีอะไรแค่นี้จ้ารู้มาบีลิซ่าคนนั้นเนี่ย ยี่โน่วงจีพี่บีจะมารู้ยี่มาที่จีก็กลับไปเรียนละว่าจีเนอจารงแต่ได้ลองทบีลงมามันยังมาแต่ไหนไปยุติข้าพี่บีต้องมีหลังต้องสั่งละขมังข้าสุรามอยู่ลูกลูกจะตะโกทำยังไงฉันก็เจ้าตานี่เอ็มพีโอพี่ทบีบีต่อเรามาจะรู้ตัวเวจีปงชูนี่จ้ายาเนี่ยข้าจีมาก็ช่วยพันจะมาสีก็ แต่ส่งทวีลาบีเมื่อส่งยีดีลูจีแลนซ์สาสุดลูนี่อะไรยีเรามาตะเกลือไม่เนี่ยเจ้าเดียวยาวมาโดนแต่สาตีตัวยีเจ้าตัวอาเจตุยฮะแล้วก็พี่ยาโรเมดีโรเมเนเจ้าฮะป้องยาตลอดอาเชงกะลีฮะอเมียจีเวลูตบอทาบีลอยาตะช้าก็ทวีจ้าสุยีกาลาไปยุบไปยัดเทมาเจ้าตัวต้องยากะลีกาลือรี ปองลาชูลาจีลันซาซาสุดาลุเนียโรมุเมโนเจ้าตัวสวยมิวสวยมิวรุ่ยเล่ไล่ปีนอกเช่นนายมามาฮาวลูเจ้าตัวเนียลล้มเอเทเนชวาตยาโก
ตอนนี้จ้าจีสูเยลูเปียบีขอหน้าร้านเนี่ยจะมาเลยมีบางส่วนมีเรื่องของสัมบีก็ช่วยพันเนี่ยดูทอดยีลาเกล้าน้องสาวน้องฮอร์รี่อนาคตช่วยสงยาสุรากอยาวลาบายองเอ็ดยูอาโกยาวโตเนี่ยเอาตาอาจารย์เลยไม่อยากพินัยเช็คเช็คเก่งเก่งอีจันจันนี่จ้าวาร์เลยเดี๋ยวยากาจังจังลงโตจังลงเนี่ยลูดูกูตันตัวล่าเจเนเรียพิลู มิวบอกมาปลุกไอ้ยี่กิสาพี่ปอนี่เรื่องสุราที่ว่ากันลุยไม่ตีจ้าบ้าบุจะมารู้กันเลยที่ว่ากันลุยอาจารย์ก็ไม่ตีอะไรบุก็ช่วยพังกันเลยอาตากาอาศัยเราลูกจ๋อลูกหลานชาวบ้านจีก็เสียใจจะมาเนี่ยอาจารย์เลยไม่ยอมมาเลยตีจ้าเยตานี่ช่วยกันไม่มาเลยค่ะก็ช่วยพังกันเอ็มดันปูบันจ้าเลยตอนนี้เลยเอ็งลาบีโร่ก็ช่วยพังกันไปที่กบ้าชีกบ้าสกับพี่ละอายุเวลา เล่าหนีราบีจะมากันเลยที่ว่าก็ไม่มาเรียกพอว่าวิวิชิตาชาลีเรลูก็ยูมาใส่ไล่ป้าตาหนีหนีราบีตัวบีเรอที่ไม่มาเรียกก็ช่วยพังงูตากับยูใส่บีจะมาจารงฮ่าฮ่ามาขอเจียนยาบูเช่เล่าเลยตอนนี้เธอตอนนี้เตล่าบีจะมาเนี่ยยันเชนใส่มีบีสูมาพีเนี่ยสาวโทรลายูจูสาวมียาลาเอ็มตันยันลูยันสามยานีจารีจะมาโกเชนเล่าตลอดก็ช่วยพังงูเช็คเช็คเก่งเก่งเอง ไปย้อนไปวิ่งเล่าจาราบีที่ว่าก็เข้ามาเรียกสมากวิมาเรียกละที่เราก็ช่วยพังงูสิครับบีตัวเราก็เชี่ยวใจอ่อนเล่าไปยังจะมาโกเลยก็ช่วยพังงูมองตัวอ่อนมองใจตาโกป้าจะมองใจตาเลสุดอ่ะก็ช่วยพังงูจะมาโกเอ็มตันเชเอ็มตันเอี๋ยเล่าเดตัวเราก็ไปรู้เวลาสายสายก็ช่วยพังงูจะมาอนาคตแต่พอว่ามาไม่ควบุได้จากมันเอาลูกดูเพียบีจะมาโกก็ช่วยพังงู มองไปเพียท่าอ่างจันจาราลาเสียจีเย่จะมากันเลยเดี๋ยวพี่น้าเดรีมันมาตีเดบุข้าเอเอเวดีโลเน่ดีโลเน่ก็ช่วยพะฮะจะมากูตอนนี้จะทำยันได้ท่าจีเน่นี่นี่ลาเร่จะมากันช่วยยิบยองยองลูลูเลยมาเล่าผู้เอาเชงเอาโอเชงโอตัวตัวสูลาเร่เช่เอาตอนนี้เธอตอนนี้เกล้าบีจะมากูมีเดาเดียดตาเดียเน่ใช่ไหมตั้งเมจิเล่าตาบี จะมามาเลยแต่ยังจะจีมาเล่นตำยันนะแต่ยังเทียนบินนี่ฮารอก็อาทายาเมลูกาดีโลมันยามาตาเชสันนี่ร้องยังยินเนี่ยมีข้อพิจารณาบ่ใช่ก็ช่วยพะฮะจะมากูมองไม่ใช่ปูนี่บีเดตัวยามามารีเนจ่ายเช็คเช็คเก่งเก่งเดี๋ยวพี่ช่วยช่วยนี่จีเซนี่จ้ารอจะมามาตาบีซึ่งมาเก่าจีพี่ยาบารีดีโลเน่นี่ลายาราจ้ารอ ใจยังไม่อยากเพียบีจ้าบูนาวาสีเดนนี่ตันีโกดูมีดาบอสยาจีเอ๋บัลลูดูมีวาดเลนสุรอก็ช่วยพะฮะงอเอ็มตันเชื่อชาราบีคุณลูกเชื่อเชนตัวอมูอายาพยองเลจีฮะเซนเซมายูตาบูโลเทนเอดีว่าก็ไม่มาเรียฮะเพียงยาเดรีโมโลโตเซคาเซดุเน่งารุลิมายาเกวอังลูกจ้าลีตลาลูดูมีบีดีลูเซมีเดลูรีโกพี่เซเปโบนี่ตะคุจ้าบูรันสีเด ปลุกนี่เลยสุดรอแต่พี่สิโอทั้งบีเชี่ยวชาญกันเอริยก็ต้องเสียใจเสียใจเดี๋ยวจะปลุกก็ช่วยพันยังต้องยืดโอเดมาตัวมาที่อ่อนแต่พี่สิโอยอดให้ท้าไล่เดที่ยังก็ช่วยพันต้องเลี้ยงเราสักต้องมีเยี่ยมไอ้ยังรู้จังจังขัดแทนในสิ่งที่ไม่ใช่รับบุนักก็เสียงเปลี่ยนเปล่าบีจะมาก็เลยเชี่ยนี่อ่ะจู้เช็คเช็คเก่งเก่งอยู่อย่างนี้เปลี่ยนเนี่ยจะมาเลยที่วันตัวเรามาเก่าจังมันนี่ว่าจะเปลี่ยนอะไร ก็ช่วยพาเลยเชื่อเย่จุ้ยปูปีเลยไม่ยอมเนี่ยได้แต่ใส่ทอพี่เข้าใจเลยหลังเคยยี่กันเลยตอนจีตอนจีด้วยมั้งแต่ตอนเห็นตอนเธอแต่ตอนเจอแต่ตอนเส้นเนี่ยลาเกจ้าร้องแต่ยันเนี่ยเคยยี่เป่าลายเมย์ช่วยสงยากะมามารู้แล้วเช้าเช้าเทมาเย่ก็ช่วยพาหาตัวยี่ลายเย่ยังลงยี่จุ้ยทอพี่รอสังเงินสังเงินเนี่ยจ้ะภาษาไทยก็ตัวด้วยอ่ะ อะไรเด้อแต่จีก็สูเลยแต่เราลงเห็นตัวเราไปมาชีตยีเน่เราก็เวลาขันจะไล่ยาเราจะมาเมาเลยเนี่ยก็เลยเสียงเจ้าป้ามาเลยมาเล่าเจ้าลูกแต่ตอนนี้มาตอนนี้ก็เลยชอบพะบีก็ช่วยพังเอาปุ๋ยทายออกมาได้บ้างมาแต่ไหนมึงสมารีก็วิมารีฮะแต่ยังสบายกันละมาสายอะไรเอ็มเอ้แต่เนี่ยป้าเมย์สูเลยใส่ท่านเนี่ยแต่พะเต้าเตียงเล่าตาบ้าบิง
ตัวตัวเบี้ยวไปยาสีดอกก็ช่วยพาเลยเอริตอดเรียนเดมาไปมาชิมมาซานเนี่ยเตยเววิยาชารีจะมาเลยตอดจิมยาเมเรมาอาโกเซียเรียนเดียวลงสองสองยาเรียดว่าเมื่อเราเล่นเพียบีให้ออลูเล่งงูจุยต้องพิมพ์ยาพีต้องพิมพ์มาหลอดเด็กคุยลูโคเซียมีเซียมาชีดอกข้าจิเจ้ายาบารีเอริโลตเล่เล่ดอกข้าจิจุยปีดอก ปฏิทินว่ามีงูกันเลยอาเปียไม่ตั้งเนยแต่ใช่เงี้ยต้องเสียนต้องเดิมมาเมื่อสิเลล่ามาบีตัวจริงอ่ะตัวนี้ดงมีสองเสียอพอจีเตยเนตรีโลเต็นโดยวิสงยากรพีงามมาเตยเตยตอนนี้มาทงลู่ชีโลชีโลน้องมาเหอารู้ก็ทักเขาอังพิวตุมยานเนเต็นโดยตามยิ้มยืดรีโกลาลาจีลาซาเชเมสุรียันยูจีทาบีมีสองเสียจีเอตเบคแคบีเอาแลมเชียร์ยาอดีตที่ดูโกซีบุลีเจนลาเกรา เนี่ยบ้องมีอาสวดจ้าวเลยเพียงยาเต็นโลปีสองดอมาเต็นโลอย่างเนี่ยมันนี่มวยมาชีเดที่ตองจีมาลาปีโดนี่เลยยาเสียงยาไรมีสองเพียงยาเรียกอันนี้เงียบจ้าร้านเนี่ยด้วยเมียนตัวโลกาที่ตองนี้โอเวมีสองตองจีเอโลอันนี้เป็นท่าเลยจะมาเลยเต็นโลตัวลงกูตัวสองปีทองพันเซนด้านเนี่ยที่ตองจีก้ามีสองก็พันอยู่ในเนี่ยเพียงยาเดรีฮะก็จะเช่าป่าต่ออุปันอันใดเกินเชียร์อัตตาตองยาจอนี่ยาเมลูไต่สาลูลู ไปซาร์คุกเต็นโดยามาไม่ติดมาตาเปียทาร์เรจแต่สายยาแต่เชื่อใจชาจารุแต่ยาลงมีสองก็พยายามเอาชีตาลาจารอจะมาเลยอาญาวันตาพันบีฮอริจาวจีเดไปลองบีนี่ไรนี่ไรมีลองได้ตัวนี่ราบาเวกันเสียจีเองสาอสงเส้นสาจีวาจะมาโซจิมาเฮาบาบุตุโรกาโซโลนิวยาราบาลุพิโรจะนอรุมาเอเดียอคามาเว มีสองเป็นยามาจีเอซาดิเจมีอพยพยาโตโกติชิยาโรเรอันนี้เราเจสุเชนเซียจีเลดอสองคอมีสองเป็นยามาจีโกละกังเชื่อสองยาตุยาตาอปังโตโกละกังนาอุนาเพอเมียมาปวายาอาเซซาปีรองแต่ยาดมาฮอบยาพยาตาเลียกูโตอากูโตดูเซย์ดูเซย์โตเยอจูอพยก็อเจจังเวฮอบยากาแต่ละนักตงบานิพิซาติลาโรมยาจีริโกติชินาเลซาดิเจนโตไนจาเรอทีลองเซ ภาษีตีชาการนาตยาชาบีอัตตาทศสุดตัวยืนยันต่อไม่สาวาระเล่าดีกว่ามาพิมพ์มาเล่าจ้าบุอาม่าหัวตาแข็งเสียบีดอชวาตุยวาตาดูอาเจ้าตระการสีก็พูดวิลเลอร์เคลียงชวาตุยวาตาดูหามิมิโนตั้งเงี้ยแต่ไม่เงียบยาเธอวันยาวสอบเพียงจารีทศมาเลยอัตตาเอเยจิโลตาตมีอัตเทาอักขมาชีเดอพ่อโอจิพิโล อีจังสอนนี่บีแต่ยังอาเท่าไหนบุสกายตองจีมิงกงเอเยชีตัวโอยงตัวเคยยีแลยงจ้าไล่เจียพีอเมจิมาวันยาววันตาเอริเอเยตัวต่อมาเมลูเว้นคางกระดิท่าชาราจังจะนอนดูมาเลยเมจิอัดว่าตาดูรีคอไลมีดอรีเฮาเกี่ยวกับสิ่งที่กินสปอร์ตเยชันเนกาเต็มสมุกการดอตลาบปามิชิน้องยามาสแลงกาวนี่ก็ทำไมวิเศษเต็มสมุกมาเชิดเจ้าสแลงสามโยนาเซมุกเจ้าใจนอสัตชมาเรอารมณ์งูจีสุดเจ้ามาเร